안녕하십니까? 인간의 삶과 운명에 대한 깊이 있는 이야기를 나누는 시간입니다. 한 사람의 인생에는 거대한 파도처럼 밀려오는 전성기가 있는가 하면 모든 것이 썰물처럼 빠져나가는 쇠락의 시기도 있습니다. 오늘 우리는 한 시대를 풍미했던 한 인물의 사주, 즉 태어난 연월일시에 담긴 운명의 청사진을 통해 그의 과거와 현재, 그리고 미래를 조심스럽게 들여다보고자 합니다. 본격적인 이야기에 앞서 저희 채널이 계속해서 이처럼 깊이 있는 지혜를 탐구할 수 있도록 여러분의 구독과 좋아요로 응원해 주시면 감사하겠습니다. 여러분의 작은 관심이 저희에게는 큰 힘이 됩니다. 여기 한 남자가 있습니다. 1963년 개묘년 토끼의 해에 태어난 인물입니다. 그의 운명의 흐름을 살펴보면 작년과 올해에 걸쳐 그의 인생에 있어 거대한 전환점을 맞이하고 있음을 알 수 있습니다. 마치 10년 단위로 인생의 큰 마디가 바뀌는 것처럼 그의 나이 60대에 접어들면서 인생의 후반기를 향한 새로운 국면이 시작된 것입니다. 지난해부터 올해에 이르기까지 그의 삶에는 역사의 한 획을 그을 만한 중대한 변화의 기운이 감돌고 있습니다. 상반기와 하반기를 막론하고 그의 운세는 두 갈래의 길 위에서 크게 요동치는 형국입니다. 만약 이 변화가 긍정적인 방향이었다면 그의 명성은 더욱 높아지고 인생의 복과 재수가 가득했을 것입니다. 하지만 안타깝게도 운명의 흐름은 그에게 그다지 호의적이지 않은 방향으로 흐르고 있는 듯 보입니다. 그의 이름은 세상에 널리 알려지지만 그 명성은 온갖 구설과 시비, 심지어는 법적인 문제, 즉 관제와 송사에 휘말리며 얻어지는 것입니다. 수많은 사람들의 입에 오르내리며 평가의 도마 위에 놓이는 혹독한 시련의 시기를 통과하고 있는 것입니다. 그렇다면 이 인물은 본래 어떤 기운을 가진 사람일까요? 그는 본성적으로 사람들을 끌어안고 아우르는 강력한 포용력과 리더십을 지닌 인물입니다. 그의 기운은 마치 한 기업의 대표나 조직의 우두머리 혹은 한 국가를 이끄는 리더의 그것과 닮아 있습니다. 그가 어떤 의견을 제시하면 수많은 사람들이 그를 옹호하고 지지하며 그의 편에 섭니다. 그는 사람의 마음을 움직여 거대한 세력을 만들어내는 사람을 이끄는 사람입니다. 이러한 강력한 리더십 이면에는 또 다른 모습이 존재합니다. 신의 관점, 즉 우주적인 법칙의 관점에서 그를 본다면 그는 오롯이 자신의 노력과 인내, 끈기로 모든 것을 이룬 자수성가형 인물입니다. 하늘이 돕고 땅이 도우며 조상의 음덕까지 함께하는 그야말로 천운을 타고난 사람이라 할 수 있습니다. 하지만 인간의 눈으로 그를 바라볼 때는 전혀 다른 평가가 나옵니다. 사람들은 그를 독한 사람, 목표를 위해서라면 물불을 가리지 않는 냉철한 인물로 보기도 합니다. 이 두 가지 상반된 평가는 그가 얼마나 복합적이고 강력한 의지를 가진 인물인지를 보여줍니다. 건강에 있어서는 나이가 있는 만큼 작은 병치레는 피할 수 없겠으나 병마와 싸우다 자리에 몸져눕게 될 정도의 큰 우환은 보이지 않습니다. 또한 금전적인 문제로 어려움을 겪을 사람은 결코 아닙니다. 돈이 그의 인생을 좌우하는 가장 큰 변수는 아니라는 뜻입니다. 문제는 그의 운세가 이미 정점을 찍고 내리막길에 접어들었다는 점입니다. 사람이 누구나 인생의 황금기, 즉 전성기가 있듯이 그에게도 눈부신 시절이 있었습니다. 하지만 그는 과거의 영광을 잊지 못하고 내가 왕년에는 하는 마음으로 끊임없이 과거의 명성을 되찾으려 노력할 것입니다. 그러나 그 노력의 결과는 예전처럼 빛나지 못하고 스스로 만족하기에는 턱없이 부족할 것입니다. 비유하자면 활활 타오르던 장작불이 이제는 그 열기를 다하고 서서히 잿더미 속숯불로 변해가는 과정과 같습니다. 최근 그가 겪고 있는 수많은 사건과 구설수들은 바로 이 꺼져가는 불꽃을 어떻게든 되살리려
발버둥 치는 과정에서 비롯된 것일지도 모릅니다. 사람을 끄는 힘이 강한 만큼 그를 둘러싼 말들도 무성할 수밖에 없습니다. 칭찬과 비난이 항상 공존하는 것이 그의 숙명입니다. 그렇다면 그가 대중에게 보여주는 모습은 과연 진실일까요? 절반은 진심이고 나머지 절반은 보여주기 위한 연기, 즉 이미지 메이킹이라고 할 수 있습니다. 특히 지금처럼 어려운 시기에는 살아남기 위해 자신의 본 모습보다는 잘 계산된 이미지를 보여주는 것이 더 많을 것입니다. 생존을 위한 처절한 몸부림이 바로 그 독함의 본질일 수 있습니다. 그는 지금 모든 것을 이룬 뒤 서서히 내려오는 과정을 겪고 있습니다. 다만 그 하강의 속도를 늦추기 위해 한 계단이라도 덜 내려가기 위해 안간힘을 쓰며 버티고 있는 형국입니다. 다시 치고 올라갈 여지는 거의 보이지 않는 혹독한 인내의 시간입니다. 그렇다면 그를 믿고 따르는 사람들의 운명은 어떻게 될까요? 그는 악의적으로 자신을 따르는 이들을 희생시키는 리더는 아닙니다. 나만 잘 먹고 잘 살겠다는 이기적인 생각으로 가득 찬 사람은 아닙니다. 하지만 그 자신의 욕심과 만족이 먼저 충족되어야만 그 남은 복이 비로소 주변 사람들에게 떨어지는 구조입니다. 먼저 자신이 채워져야 타인을 돌아볼 여유가 생기는 것입니다. 그의 운명에서 가장 아쉬운 부분은 바로 때, 즉 시기입니다. 만약 그의 인생 최고의 운세가 국가의 지도자를 뽑는 중요한 시기와 정확히 맞물렸더라면 그는 의심의 여지 없이 최고의 자리에 올랐을 것입니다. 하지만 운명은 그에게 그 완벽한 시기를 허락하지 않았습니다. 그의 도전은 너무 빨랐거나 혹은 너무 늦었던 것입니다. 그럼에도 불구하고 하늘과 땅의 도움을 받는 그의 기운을 볼 때 인생에 단 한 번의 기회가 더 남아있을 가능성을 완전히 배제할 수는 없습니다. 마치 가뭄 끝에 단비가 내리듯 그의 꺼져가는 운세에 다시 불을 지필 마지막 기회가 찾아올 수도 있습니다. 물론 그 기회를 잡는 것은 로또에 당첨되는 것만큼이나 어려울 것이며 모든 운이 기적처럼 다시 한번 그에게 집중되어야만 가능할 것입니다. 앞으로 그가 주의해야 할 점이 있다면 바로 이동과 변동입니다. 특히 자신이 거주하는 곳을 옮기는 것은 그의 남은 기운을 흩어버릴 수 있으니 지금의 자리에서 묵묵히 때를 기다리며 내실을 다지는 것이 현명할 것입니다. 한 인간의 삶을 통해 우리는 운명의 거대함과 그 안에서 분투하는 인간 의지의 치열함을 엿볼 수 있습니다. 그의 미래가 다시 타오르는 불꽃이 될지 아니면 이대로 꺼져가는 숯불로 남을지는 오직 하늘만이 알 것입니다. 과연 우리의 운명은 정해져 있는 것일까요? 아니면 스스로의 의지로 개척해 나가는 길일까요? 여러분의 생각은 어떠신지 궁금합니다.